부담 갖지 마. 이거 뭐가 부족해? 아, 국물도 조금씩 먹어야지. 야, 금방 비우네. 아, 근데 진짜 배가 고팠구나. 지금 현재 84명. 가면 내려갔어. 15분 전이거든요. 아, 시간이 그래요? 됐어요? 사실 형 때문에 졌어. 사람 토해서. 전북 학생 동생들, 언니가 왕뚜껑 박스로 먹게 해줄게. 누가 맛있게 먹나? 제일 맛있게. 아, 속 뜨거. 진짜 맛있겠다. 진짜 맛있겠다. 치즈랑. 자, 카메라 보고. 아, 진짜 맛있겠다. 잘 먹겠습니다. 오케이. 맛있어? 마크 정식. 오, 맛있어? 어때? 일단 맛이 어때? 맛이 좋아. 자, 여러분 일단 앉으세요. 우와, 와 진짜 맛있겠죠? 오. 제가 시식을 해보겠습니다. 경남 학생 여러분, 왕뚜껑은 연정이가 가져갑니다. 잘 먹겠습니다. 와, 라면이야. 와. 진짜 맛있어. 우와. 야, 내가 생각하던 그 맛이야. 진짜. 그렇게 먹고 싶었는데 먹기 힘들었던 달걀이. 햇반 없나요? 맛있는데? 맛있는데? 와, 뒤에 엄청 세게 온다. 뒤에, 우와. 고통스럽겠다. 이것도 매운 거예요? 이거 먹어. 진짜 맛있어요. 저 민양 다른 분들. 민망해요, 이거. 일단 다시 뵙을게요. 아, 참 개발한 수집 비법이죠? 왕뚜껑 들고 고향 내려갑니다. 경북 학생 여러분, 딱 기다려. 사랑받을 만큼 왕뚜껑 들고 갑니다. 티파이 컨셉 잡는다. 티파이 라면 먹는다. 티파이 라면 CF 노린다. 뭔가? 일단은 잘 먹으니까. 근데
근데 이거 우유도 됐는데요? 근데 얼마나 매울지 모르니까 이거는 보기 무섭대요. 아 스테이크 이거 맛있는데요? 치져서 넣어요. 치져서 넣는데요 이게. 그렇죠, 맞죠? 생각보다 괜찮은데요? 그렇죠? 오, 치즈 대박. 진짜 맛있다. 먹는 소리 봐. 맛있다. 감사합니다. 이게 끓이는 라면은 오랜만이다. 내리고 싶어. 한영이랑 참 유독 좋아하는 짜서 좋아하는 육개장라면. 난 소리로 승부할게. 이상한 소리 내면 안 돼요? 고소하죠, 참깨라면? 고소해요. 진짜 맛있다. 근데 면이 진짜 꼬들꼬들하네. 맛있다. 오징어 오늘이 어머! 역시 광주 먹쟁이답다. 유정이가 왕뚜껑 쏩니다. 제일 맛있게 먹는 소녀에게 강남 하구 여러분, 소미가 왕뚜껑 꼭 쏘겠습니다. 제일 맛있게 먹는 소녀에게 아, 장난 아니다. 시작했어. 장난 아닌데? 맛있어? 멀었어. 라면 맛이야. 야, 라면 누가 끓였어? 너무 맛있다. 세연이 형! 오. 나도. 야, 소미야! 와우. 먹고 이러는 거를. 그러니까 와 이거 진짜 대박이야. 와우. 소희가 맛있는 왕뚜껑 대접할게요. 냄새는 일단 똑같아. 우와! 아, 이건 옳지 않습니다. 안 매워, 안 매워. 자, 이제 2연타 맞았고요. 아, 저런 거. 아유, 잘 먹네. 아니요. 별빛이 내린다. 충북 학생 동생들, 청아가 왕뚜껑 한 방에 쏩니다. 채연이가 왕뚜껑 왕창 들고 갑니다. 제일 맛있게 먹는 소녀에게 다가갈수록 더 멀어져가는 널 바라보
많이 집네. 배고프니까. 오케이. 그렇지. 국물까지. 그렇지. 그렇게. 라면 좀 맛있게 먹어봐. 맛있어. 맛있게 먹어봐. 맛있게. 보여줄까? 한번 볼래? 응. 어? 와, 진짜 많이 먹네. 펜타 한 젓가락도 못 먹는다. 비어가는 내 가슴 속엔 와, 적당하지 이 정도면. 고기 다 흡수. 오, 약간 맨 마지막 약간 이득 좀 본다. 이야. 자, 달려가. 그냥 먹을 수 있는 네, 매워. 진짜 너무 많아. 다 먹어버리네. 진짜 먹어? 이거 지금 먹으라고 한 거예요? 먹고 싶어? 먹고 싶어? 마음대로 먹어. 아, 뭐 한국에서요? 컵라면 중에 비슷한 맛 있었는데. 라면 아닌가 봐. 맞네. 맞네. 많이 맞네. 어때요? 많이 할 수 있어. 뜨거워. 뭐야, 쉽게 들고 있어. 그렇지. 안 닿았어.